আমার 7 নম্বর ভাইয়ে আমার ঘরর ভিতরে খাল সাল্লা দিয়া মাসানো ওয়াল দিলাইছে। আসসালামু আলাইকুম, আমার নাম অইছে এমদাদ চৌধুরী। আমরা ভাই বোন নয়জন, সম্পত্তি বাটপাট অইছে না, ইটা অইছে আমার দাদার আমলি সম্পদ। দাদার আমলের কাগজ আগে সবতা রইছে। আমার বাপরও নাই, চাচারও নাই। আর 7 নম্বর ভাইয়ে খাল সাল্লা দিয়া ঘরর মাসানোর ভিতরে ওয়াল দিলাইছে। আব্দুল হামিদ। পরে? তারা আমার ঘরখানোর কাজ করতে দেয় না, ওভাবে আমারে বেড়াছেড়া দের, সমস্যা করে। আচ্ছা। এরপরে তো আমার ঘরখানরেও নষ্ট করছে, বন্যায়ও সমস্যা করছে, আমার অনেকগুলা মাল নষ্ট অইয়া গেছে। তখন আমি চাইছি আবার আমার কাজখান করতাম, এরপরে তো তারাও আবার বাধা সৃষ্টি করে। আমি আমার মাটি আনছি দুই তিন গাড়ি, আমার অনো ঘর ভরবার লাগি, মাটি ভরবার লাগি, মাটির ট্রাকটা ফিরিয়ে দিলাইছে। কে বাধা দেয় নাকি? এটা আব্দুল হামিদ আর আমার চাচা আব্দুল হান্নান। কি জন্য বাধা দেয়? বাধা দেয়, তারা কয় না, করতে পারছে না, তারা করে অলরেডি কাজ, তারা কাজ করে, সম্পূর্ণ কাজ অর, কিন্তু আমার ঘরখানো বাধা দেয়, কাজ করতে দেন না। এরপরে তো সালিশ বইছইন, থানাত গেছে, মামলা টামলা অইছে, নানান ধরনর, এক এক করি আমরা এগুলা যে করছি, প্রসেসিং করছি, করিয়া অবস্থায় রইছে আর কি, আলাপ আলোচনা চলে। আর আপনি কিতা চাই? আমি চাই আমার ঘরখান যাতে সম্পূর্ণভাবে কাজখান করিয়া আমি যে করতাম পারি, ওটাও আমি চাই, সুস্থ আপনাদের এটা তো তদন্ত। পারিবারিক সম্পত্তি, এটা কি বাটোয়ারা হয়েছে এখন? এটা বাটোয়ারা হইছে বলতে, এটা একটা বাটোয়ারা নামা হইছে, সবাইরে লইয়া। সবাইরে লইয়া একটা বাটোয়ারা নামা হইছে, ওই ভিত্তিতে সকলে যার যে সীতাপতি বাট দিয়া ঘর বানাইছইন, প্রত্যেকেরও কমপ্লিট হয়ে গেছে। আর আমার জাগার অসুবিধা, আমি বানাইতাম পারছি না, আমার আর্থিক সমস্যার কারণে আমি পারছি না। বিধায় আমি ওখানে কিছু সহযোগিতা করছেন আমার যারা আছেন এরা, ও আমি ঘরখান খাড়া করছি, ঘরখান করতাম। আচ্ছা, ও অবস্থার ই ঘর সম্বন্ধে আপনি কিতা জানেন? ই ঘরও তারা আমার চাচা ঘরও, আমার এক চাচা, সব ছোট চাচা, নাম কি? তান ফ্যামিলি দুইজন, দুই ফ্যামিলি। আমার চাচা দুনিয়ার জমিনও নাই, আমার বড় চাচিও দুনিয়ার জমিনও নাই, আর ছোট যে তাইন আছইন। তো চাচার ঘর ভাই বড় যে দুইজন প্রথম, তারা লন্ডন, এরা নাম কি? ইমরান চৌধুরী আর ইমদাদ চৌধুরী। এরা তাইন লন্ডন? লন্ডন থাকইন। আচ্ছা। আর হেষে, অখন ছোট চাচার যে হেষে যে ম্যারেজ করছইন, তো তান ঘরর ভাই আইছে দেশো। আচ্ছা। আইয়া ওটা নাম কি তাইনর? আব্দুল হামিদ। আইয়া ও জো করছে আর কি, ঘর দুয়ার মানুষ টানুষ লইয়া, ওদিকে বাঙ্গের, ওদিকে বাঙ্গের, ওটা জো করে। আচ্ছা। ও আব্দুল হামিদর লগে আপনার প্রবলেম? প্রবলেম। এখন প্রশাসনে এই ভূমিকা? প্রশাসনে তো আইছইন, তারা দেখরা, যারা আজকে আমরারে ডাকছইন যাবার লাগি। আচ্ছা। থানাত ওসি সাবে কইছইন, আমরা যাইমু, গিয়াটা যেটা একটা সিদ্ধান্তর পথে যাইব জেলা হয়। আপনারা সার্বিক সকলের সহযোগিতা লইয়া আমরা চাইরাম আর কি আগাই আমরা কাজটা শেষ করতাম, আমার কামটা শেষ করতাম। এগুলো স্থানীয় আপনারা জনপ্রতিনিধি যত জনপ্রতিনিধি হিসাবে তো আমার গনগুরু যারা ই বাড়ি বাড়ি আছইন, এরারে লইয়া আমরা বইছলাম, বওয়ার পরে উভয় পক্ষ বইছইন। আচ্ছা। বই একটা আলাপ আলোচনা হইছে, কোনো কেউ কাজ করতা না, কোন ধরনের সমস্যা করতা না। কিন্তু তো আপনারা তো দুইটা পক্ষ, পক্ষ। আর একটা পক্ষ লগে লাগছে। লাগছে। তো তারা দুই পক্ষরে মিলিয়ে বা যেভাবে ও এটা সমাধান করার লাগি চেষ্টা করছইন, প্লাস আছেও চেষ্টা। বর্তমানে তো এই ঘরর কাজ মানে স্থগিত, ওলা রইছে। জি, জি, এই ঘরর কাজ স্থগিত। আপনার ঘর? আমার ঘরও কাজ স্থগিত। তো আর সবাইরও এদিন ওসি সাহেব আইসলা, আইয়া তারা দেখিয়া গেছইন, দেখিয়া কইছইন, "আপনারা কেউ কোনো কাজ করইন না জানো, আর আপনারা আমরার ধারো যাইবা, আমরা বিস্তারিত বলতে আপনারা বইয়া একটা যেন একটা সমাধান ব্যবস্থা আমরা" লন্ডন প্রবাসী এমদাদ চৌধুরী, ইমরান চৌধুরী, তারার দায়িত্ব বা আমার কাছে আজ 3 বছর, গত 3 বছর ধরি আমার কাছে এটা লইয়া আমি লুক আফটার করি। তারা যে কোনো আশয় বিষয় যেটাও আমি এটা লুক আফটার করি। তো তাইনর 8 নম্বর ভাই একজন আছইন, বাপে বিয়া করছিলা দোকান, দোকান করার বাদে তার ভাই আছে বা পৃথক দুই ভাই, তো দুই ভাই আইছে বাদে হেন হামিদ মিয়া। হামিদ মিয়া আইছে বাংলাদেশো আইজ কদিন ধরি, মাসখানিক অইযার আইছইন তাইন। আইয়া, আমার তাইনর চাচার ঘর ভাই আছলা ও রুমো, ও রুমর ভিতরে। তাইনরে বার করিয়া দিয়া কইছইন, "আমার চাবি দেও।" তাইন প্রশাসন লইয়া আইয়া তাইনরে বার করিয়া দিছইন। দিয়া তাইন রুম তালা মারছইন। তালা মারিয়া আর বাদে কদিন বাদে গেছইন, তাইন গেছইন কিন্তু কি। আর রুমর ভিতরে শোকেস, মিক্সি, আলনা, ওটা আছিল কিছু। থাকার পরে তাইন মিক্সি টিক্সি, ওটা তাইন মা স্টিল আলমারি যেটা কয়, ওটা ভিতরে আছিল, তারা লুক আফটার করছে, তারা করাইছে, করাইছে, রুম খালি। আর মাঝখানে 2-3 দিন আগে তাইন আইছইন, আইয়া মানে ইট আনছইন, বালু আনছইন, আইনা ঘরর ভিতরে তাইন ইয়ে করছইন, অউ ওয়াল দিলাইছইন। ওটা ভাঙছইন, ভাঙছইন কইরা, আর অনে প্রশাসনরে আমি মেম্বার সাবরে গত করছি, বলে, "মেম্বার সাব, অনো ওলা ওলা একটা ঘটনা ঘটে রে বা, তারা ভাইয়ে ভাইয়ে সমস্যা, মানে বেটা রুমর ভিতরে ওয়াল দিলার, তখন যাও তুমি আমার লোক কেন?" আমি আনছি মেম্বার সাবরে, আইনা মেম্বার সাবে যেটা কইছইন, কইছইন, "আপনে যেটা কররা, এটা ঠিক কররা না, আপনে বাদ জিনিস কররা, কাম বন্ধ করার পর।" এর বাদে তাইন কাম চালাইছইন। মেম্বারের নাম কি? মেম্বারের নাম এনামুল। আপনার নাম? আমার নাম আব্দুল আলী। পরে? আমি আনছি বাদে তাইন বাধা দিছইন, মানছইন না। বাদে আনাইছইন, ভাইসাব লন্ডন থাকি ফোন দিছইন, ওসি সাবর গেছে, ওসি সাবে পুলিশ পাঠাইছে, আমি পুলিশরে লইয়া আইয়া কাম বন্ধ করাইছি। আচ্ছা, আচ্ছা। বাদে কাম বন্ধ করাইছি, বাদে কইছে, "আপনে কাম বন্ধ করউক্কা।" ও বাংলা ঘর আছে, বাংলা ঘরর ভিতরে গিয়া ওয়াল আছে, দিছইন। এবার ওখানে ভিতরে ওয়াল দিছইন, আর প্রশাসনের মাঝে তালা একটা, আর তাইন মাঝে তালা একটা। আমি কইছি, "স্যার, আর দুইটা তালা মারলেই, আমি একটা নিয়ে মারলে, তাহলে তো তুমি একটা তালা মারো।" আচ্ছা। আমি নিজের হাতে তালা মারছি প্রশাসন লইয়া। আচ্ছা, আচ্ছা। ও হইলো শেষ। কেনে করলা এই ওয়াল? ই ওয়াল তার বেটা করছে বাড়ি অংশ চায়। তে তারা কথা হইলো, আমি বুক এর, কিতা, মাইল ভাইয়ে বুক করে খায়, তারা থাকবার জাগা দিন না করি। ও বাদে এবার প্রশাসন লইয়া এবার বাক হইরা দেখো থাকতো কইয়া, ও বেটায় রুম দিয়ে করছে, ভাঙছে। কে ভাঙছে? তাইন হামিদ মিয়া। আর কেউ আছে নি তারা লগে? তাইনর লগে তো তাইনর সঙ্গী অকল আছে, বাক্কা হগু। কতজনে ভাঙছে? ইখান ভাঙছে মনে হয় বেটা কামলা আনছিল 20-15গু, আইনা তারা ভাঙছে টাঙছে। গাড়ি একদিনর ভিতরে গাঁথনি হয়ে গেছে। কত নম্বর ওয়ার্ড? এটা হলো 2 নং ওয়ার্ড, 8 নম্বর ইউনিয়ন, 8 নং আশারামবাড়ি ইউনিয়ন, আর থানা জগন্নাথপুর, জিলা সুনামগঞ্জ। তারা কিতা দুইও ভাই আপন ভাই নি না? না, পৃথক। তারা হাটনগর ভাই, আর দুইজন হাটনগর ভাই। তারা প্রবাসী। লন্ডন, লন্ডন প্রবাসী। আচ্ছা, এই জাগা কিতা বাটবুটাই হইছে নি? জি না, তারা তো মনে করলা যে আমি যেখান জানি, ওখান কইতাম পারলাম। তারা ফইলদাতা থাকি শুনলাম, ঘরর সই ঘর। আচ্ছা, আচ্ছা। সুজা সুজা। আচ্ছা। ওখান পর্যন্ত রইছে। আর গত গেছে আইসন চাচা আর আইয়া কইছে, "টাকা যার দিন আমি আনতা, আনলে এন্ডে অংশ দেইন, আর না দেইন।" আমরা গাঁওর মুরব্বী আসলা, বাবুল মিয়া চেয়ারম্যান, এর বাদে এনর নাম কিতা, লিটন ভাই, আর বিভিন্ন মুরব্বী অকলর নাম কইতাম পারলাম না, সঠিক মনে নাই। আফতার মিয়া আসলা, তারা আসলা, আবার বাদে তারা সমাধান করছিলা, আমার ফাঁকি ভাই আসলা, তারা একটা করছিল। তাইলে জাগা এখনো বাট হইছে না মানে? এখনো যৌথ জাগা রইছে। যৌথ জাগা থাকাকালীন তাইন মানে দেয়াল দিলাইছে। অয়, দেওয়াল দিলাইছে। তাইন ও কথা কইরা। অংশীদার কয়জন এই জায়গায়? অংশীদার তারা হইলো ভাই বোন নয় জন। মোট নয় জন? তারা হইলো তিনজন, আর হে বড়জন হইলো তিনজন। ওই যে মানে ছয়জন। যে ওয়াল দিছেন তারা কয়জন? তারা হইলো তিনজন। তার নামটা? তার নাম হামিদ চৌধুরী। তিনজন বলতে ভাই কয়জন, বোন কয়জন? তার দুই ভাই, এক বোন। এক বোন। আর এরা হইলো চাইর ভাই, চাইর বোন, দুই ভাই। আচ্ছা, এখন প্রশাসনে আপনারারে উভয় পক্ষরে, যারারে উভয় পক্ষরে আর তো কইয়া গেছে, কাম বন্ধ করো, কোনো সমস্যা নাই, আর তো গেছে গিয়া তারা আর কিছু। এখন কাম বন্ধ। স্থানীয় যারা মুরব্বী, chairman, member, chairman টেয়ারম্যান তো আমরা বাজার চেয়ারম্যান যে বাবুল শাহ ভাই, তাইনরে লইয়া আইছলাম ওদিন, আবার বাদে তো বৈঠক হইছিল। এটা তো কইলা বিচারের মাধ্যমে শেষ কইরা দিবা, দেখিয়া দিমু। বাদে মনে হলো এনর যেটা পাওয়ার অথরিটি আনতা, এন কইছে এনর পাওয়ার অথরিটি আনতা, মানে সকলর, তারা যে বাচ্চা চাইরজন আছে, এই চাইরজনর এখনো কোনো একজন আইলে আরজন আইন না। ও হইলো সমস্যা। ওলাও রইছে। ওলাও রইছে, যৌথ রইছে। ও বাদে বাদে বেটা দূর লোক কইরা ওখানে গিয়ে ভাঙছে। হামিদ মিয়া। আপনার বাড়ি কোন জায়গা? আমার বাড়ি ও লাগা বাড়ি আমি। আমার নাম আব্দুল আলী। আপনার গ্রামের বাড়ির নাম, বাপর নাম সবটা বলুন। আমার বাপর নাম উসমান গনি, আমার নাম আব্দুল আলী। আমার বাড়ি শ্রীকৃষ্ণপুর মৌজা, কেন জয়পুর উন্দাবাদ ধরে, ওটা লোক আপনি এই পরিবারের কেউ না? আমি কোনো আত্মীয় স্বজন নাই। আমার মনে হলো ভাই, তারা মায়া করইন হিসাবেও আমি থাকি। তারা যে কোনো আসলে বিষয়, যে কোনো দেখাশোনা সিন্নি একটা করো, লাই লীলা দাও, আমার কাছে দেইন, আমি দিই। এখন তার ফ্যামিলির যার ঘর এটা, যে অভিযোগকারী বা আপনি সহ প্রবাসী যে আছেন, তার ফ্যামিলির কেউ আছেন নি বাড়ি? না, বর্তমানে নাই কেউ। তারা বাড়িতে কেউ নাই? না, তা কইলাম চাচার ঘর ভাই আসলা, তাইন ঘরতে বাকরা দিলাইছইন। আচ্ছা। দিয়া তাইন চাচার ঘর ভাই কই এখন? তাইন ও যে ফটো পাইছলা, তাইন বাড়ি বাজার গেছে। কিতা লাগি বার করে দিছে? বাকরা দিছে বেটা, ঘর আইছিল না, গাড়ি থাকতা, থাকতা কইয়া বেটা দিছে বাকরা।